이제부터 눈을 감고 아름다운 동화를 들으며 꿈나라로 가볼게요. 성냥팔이 소녀. 옛날 아주 먼 나라에 한 소녀가 살고 있었어요. 그날은 한 해의 마지막 날 밤이었어요. 하늘에서는 하얀 눈송이가 끊임없이 내려와 세상을 하얗게 덮고 있었죠. 하지만 이 아름다운 눈도 소녀에게는 너무 차가웠답니다. 소녀가 거리 위를 걷고 있었어요. 소녀는 성냥 한 갑을 꼭 쥐고 있었죠. 집이 가난했던 소녀는 신발도 없이 맨발로 차가운 얼음길을 걸어야 했어요. 소녀의 작은 발은 추위에 꽁꽁 얼어 빨갛게 되었어요. 거리의 창문마다 환한 불빛이 흘러나왔고 어디선가 고소하고 맛있는 거위고기 굽는 냄새가 솔솔 풍겨왔어요. 아, 오늘은 모두가 행복한 축제 날이구나. 소녀는 꼬르륵 소리가 나는 배를 움켜쥐고 지나가는 사람들에게 조심스럽게 다가갔어요. 저 아저씨, 성냥 하나만 사주세요. 아주 따뜻한 불꽃을 피울 수 있어요. 소녀가 코트 자락을 살짝 붙잡으며 물었지만 커다란 모자를 쓴 신사 아저씨는 시계를 보며 짜증 섞인 목소리로 말했어요. 비키렴. 뽀마야. 지금 저녁 식사 약속에 늦었단다. 이런 날 길거리에서 성냥이나 팔다니. 아저씨는 소녀의 시린 손을 보지도 않은 채 차갑게 돌아서 가버렸어요. 소녀는 다시 용기를 내어 예쁜 비단 드레스를 입은 아주머니에게 다가갔어요. 아주머니, 성냥 한 갑만 사주세요. 집에 가져가시면 벽난로에 불을 붙일 때 정말 좋을 거예요. 하지만 아주머니는 소녀의 때 묻은 손을 보고는 뒷걸음질을 쳤어요. 어머나, 내 소중한 드레스에 눈이 묻겠구나. 저리 가렴. 우리 집에는 이미 성냥이 산더미처럼 쌓여 있단다. 아주머니는 향기로운 냄새를 풍기며 화려한 마차 속으로 쏙 들어가 버렸어요. 아이들의 웃음소리가 들려왔어요. 따뜻한 장갑과 목도리를 한 아이들이 부모님과 함께 행복하게 걸어가고 있었죠. 소녀는 떨리는 목소리로 성냥 사세요. 라고 중얼거렸지만 사람들의 즐거운 대화 소리에 묻혀 소녀의 목소리는 누구에게도 닿지 않았어요. 소녀는 추위를 피해 골목 모퉁이에 웅크리고 앉았어요. 가느다란 손가락은 이제 감각이 없을 정도로 얼어붙었죠. 딱 한 개만, 성냥 딱 한 개만 켜면 조금 따뜻해질 텐데. 칙! 소녀가 벽에 첫 번째 성냥을 긋자 작은 불꽃이 피어올랐어요. 손으로 불꽃을 감싸주니 마치 따뜻한 등불 같았죠. 그런데 신기한 일이 일어났어요. 불꽃 속에서 번쩍이는 구리 장식이 달린 커다란 철제 난로가 나타난 거예요. 장작이 타닥타닥 타오르며 기분 좋은 온기가 소녀를 감싸 안았어요. 소녀가 꽁꽁 얼어붙은 발을 난로 쪽으로 뻗으려는 순간 꾹 하고 성냥불이 꺼져버렸어요. 따뜻했던 난로도 연기처럼 사라져 버렸답니다. 소녀는 다시 성냥 하나를 그었어요. 이번에는 눈처럼 하얀 식탁보가 깔린 식탁 위에 김이 모락모락 나는 거위 요리가 차려져 있었죠. 거위 요리가 식탁 위를 아장아장 걸어서 소녀에게 다가오는 것 같았어요.
하지만 소녀가 손을 뻗으려 하자 다시 불꽃이 사라지며 캄캄한 어둠이 찾아왔어요. 세 번째 성냥을 켜자 이번엔 크고 아름다운 크리스마스 트리가 나타났어요. 초록색 나뭇가지 위에는 수천 개의 촛불이 반짝이고 있었고 예쁜 장식들이 소녀를 보고 웃어주는 것 같았죠. 소녀가 두 손을 높이 들자 촛불들이 하늘 위로 높이 높이 올라가더니 밤하늘의 별이 되었답니다. 그때 별 하나가 길게 꼬리를 그리며 슉 떨어졌어요. 지금 누군가 하늘나라로 가고 있나 봐. 소녀는 돌아가신 할머니가 해주셨던 말씀을 떠올렸어요. 소녀는 다시 성냥 하나를 켰어요. 환한 빛 속에서 소녀를 가장 아껴주셨던 할머니가 인자한 모습으로 웃고 계셨어요. 할머니, 저를 데려가 주세요. 불이 꺼지면 할머니도 난로처럼 거의 요리처럼 사라져 버릴 거잖아요. 소녀는 할머니를 붙잡고 싶어서 남은 성냥을 모두 벽에 대고 그었어요. 성냥들은 대낮보다 더 밝은 빛을 내뿜었고 할머니는 소녀를 따뜻하게 안아주셨답니다. 할머니는 소녀를 품에 꼭 안고 춥지도 않고 배고프지도 않으며 슬픔도 없는 곳으로 아주 높이 행복하게 날아올라 가셨어요. 다음 날 아침 해가 뜨자 사람들은 골목 귀퉁이에서 잠든 것처럼 누워있는 소녀를 발견했어요. 소녀의 입가에는 잔잔한 미소가 걸려 있었지요. 사람들은 소녀의 주변에 타버린 성냥개비들을 보며 말했어요. 추운 밤에 불을 피우려 했나 보구나. 가엾기도 해라. 하늘나라에서는 따뜻하고 행복하게 지내렴. 소녀를 지켜보던 아주머니가 말씀하셨어요. 하지만 아무도 몰랐답니다. 소녀가 얼마나 아름다운 것들을 보았는지, 그리고 할머니와 함께 얼마나 따뜻하고 행복한 새해를 맞이하러 떠났는지를 말이에요. 숲속의 작은 집. 옛날, 아주 먼 옛날, 끝도 없이 펼쳐진 황금빛 들판 위에 작고 예쁜 오두막집이 있었어요. 집은 텅 비어 있었고 주변엔 살랑이는 바람 소리뿐이었죠. 그때 길을 지나던 찍찍이 생쥐가 걸음을 멈췄어요. 어머나, 세상에 이렇게 포근한 집이 비어 있다니. 생쥐는 조심조심 안으로 들어가 향긋한 허브 수프를 끓이기 시작했어요. 보글보글 맛있는 냄새가 창밖으로 퍼져나갔답니다. 잠시 후 팔딱팔딱 개구리가 다가와 문을 두드렸어요. 똑똑똑, 이 작은 집엔 누가 살고 있니? 나는 요리하기 좋아하는 찍찍이 생쥐야. 너는 누구니? 나는 청소를 잘하는 깔끔쟁이 개구리야. 나도 같이 살 수 있을까? 그럼 어서 들어와. 함께 수프를 먹자. 생쥐는 개구리를 따뜻하게 맞아주었어요. 곧이어 깡충깡충 토끼가 찾아왔어요. 똑똑똑, 이 작은 집엔 누가 살고 있니? 우리는 찍찍이 생쥐와 팔딱팔딱 개구리야. 너는 누구니? 나는 춤을 잘 추는 깡총이 토끼야. 나도 같이 살 수 있을까? 그럼 어서 들어와. 이제 작은 집의 식구는 셋이 되었어요. 작은 집 안은 금세 도란도란 이야기꽃과 웃음소리로 가득 찼답니다. 맛있는 냄새와 웃음소리는 숲속까지 퍼졌어요.
살금살금 여우와 어슬렁어슬렁 늑대도 꼬리를 흔들며 찾아왔지요. 똑똑똑. 우리도 이 따뜻한 집의 식구가 되고 싶어. 이제 작은 집은 5마리 친구들의 보금자리가 되었어요. 생쥐는 맛있는 빵을 굽고, 개구리는 바닥을 반짝반짝 닦고, 여우는 노래를 하고 토끼는 신나게 춤을 췄어요. 그리고 늑대는 든든하게 집을 지켰답니다. 모두가 각자의 자리에서 행복한 하루하루를 보냈지요. 그런데 갑자기 땅이 쿠르릉, 쾅쾅 울리기 시작했어요. 산더미 같은 느림보 곰이 나타난 거예요. 나도 이 멋진 집에서 살고 싶어. 나도 들여보내줘. 동물들이 깜짝 놀라 창밖을 내다보며 외쳤어요. 안 돼, 곰아. 넌 너무 커서 자리가 없단 말이야. 하지만 고집쟁이 곰은 엉금엉금 지붕 위로 올라갔어요. 그럼 난 지붕 위에서 살 테다. 곰이 엉덩이를 지붕에 툭 올리는 순간 우드득, 콱광, 작은 집은 그만 납작하게 무너져 버리고 말았어요. 모두들 애고고 하며 밖으로 튀어나왔어요. 곰은 너무 미안해서 고개를 푹 숙였지요. 정말 미안해. 내가 집 짓는 걸 도와줄게. 동물들은 서로의 먼지를 털어주며 웃었어요. 슬퍼하지 마. 더 크고 튼튼한 집을 같이 지으면 되잖아. 영차, 영차. 곰은 기둥을 세우고, 늑대는 땅을 파고, 여우는 멋진 설계를 하고, 생쥐와 토끼는 뚝딱뚝딱 못질을 했어요. 드디어 곰까지 모두 들어갈 수 있는 세상에서 가장 커다란 집이 완성되었답니다. 6 친구는 이제 더 넓은 거실에서 춤을 추고, 더 넓은 주방에서 함께 요리를 하고, 더 넓은 침대에서 함께 잠을 자며 영원히 행복하게 살았답니다. 잭과 콩나무. 어느 시골 마을에 잭이라는 남자아이가 엄마와 살고 있었어. 어느 날 잭은 어머니의 심부름으로 우유를 사러 시장에 갔어. 우유 한 병을 사서 돌아오는데 한 노인이 잭에게 말을 걸었어. 꼬마야, 내가 배가 많이 고파서 그러는데 그 우유를 이 콩과 바꾸지 않겠니? 노인이 가여웠던 잭은 콩을 우유와 바꿔주었어. 집에 돌아온 잭은 그 콩을 마당에 심었어. 그러자 아주 큰 싹이 나오더니 콩줄기가 쑥쑥 자라서 하늘로 높이 솟았어. 얼마나 높은지 올라가 봐야겠다. 잭은 콩줄기에 매달려 오르기 시작했어. 잭은 천천히 올라갔어. 아래를 보니 집이 콩알만하게 보였지. 콩줄기는 구름을 뚫고 위로 뻗어 있었어. 영차, 영차. 그곳에는 온갖 귀한 보물들이 가득했어. 잭은 그중 번쩍번쩍 빛나는 황금 항아리 하나를 훔쳐서 집으로 돌아가려고 했어. 그런데 갑자기 작은 여자아이가 나타나서 도둑이야 라고 소리쳤어. 잭은 깜짝 놀라 항아리를 떨어뜨렸어. 그리곤 도망가려고 하는데 작은 여자아이가 말했어. 나랑 놀자. 그러면 그 항아리 너 줄게. 나는 릴리라고 해. 그래서 잭은 릴리와 그림도 그리고 땅 따먹기도 하며 신나게 놀았어. 둘은 친구가 되기로 했어. 저녁이 되어
잭은 황금 항아리를 가지고 집으로 돌아왔어. 잭의 어머니는 황금 항아리를 보고 무척 기뻐했어. 그 후 잭은 콩나무 줄기를 타고 오르내리며 릴리와 즐거운 시간을 보냈어. 그날도 잭이 하늘에 올라가서 릴리와 놀고 있었는데 마을 사람들이 거대한 콩줄기가 보기 흉하다며 도끼로 찍어서 잘라버렸지 뭐야. 잭은 이제 집으로 돌아갈 수가 없게 되었어. 이제 어쩌지? 그냥 나랑 여기서 살면 되잖아? 그렇지만 내가 갑자기 사라지면 엄마가 많이 놀라실 거야. 잭과 릴리는 방법을 찾아보기로 했어. 둘은 당장 하늘도서관으로 달려갔어. 하늘나라에서 땅으로 돌아가는 방법을 찾기 위해 온갖 책을 뒤졌지. 그렇게 며칠이 지나자 걱정과 시름에 빠진 잭은 밥도 잘 먹지 못하고 비실비실 말라갔어. 그때 릴리가 소리쳤어. 찾았다! 정말? 어서 말해봐. 그건 바로 용이야. 번개 골짜기에 사는 푸른 용에게 소원을 빌면 된대. 하지만 용에게 소원을 빌려면 네가 가진 것 중 귀한 것을 주어야 해. 만약 그것이 용의 마음에 들지 않는다면 화가 난 용이 널 잡아먹어 버릴 수도 있다고. 잭은 잠시 고민하더니 무언가 떠오른 듯 화난 표정으로 대답했어. 있어. 우리 집에 있어. 잭과 릴리는 그날 밤 번개 골짜기에 사는 푸른 용을 찾아갔어. 푸른 용은 골짜기 사이에서 쿨쿨 잠을 자고 있었지. 푸른 용님, 저를 집에 데려다 주시겠어요? 그러면 푸른 용님께 귀한 것을 바치겠습니다. 잭이 말하자 푸른 용이 눈을 번쩍 떴어. 잭은 용의 등에 폴짝 올라탔어. 잭은 릴리에게 작별 인사를 했어. 릴리, 그동안 정말 즐거웠어. 널 잊지 않을게. 릴리는 잭을 꼭 안아주었어. 잭이 푸른 용의 등에 올라타자 용은 천천히 날개짓을 했어. 그러더니 눈 깜짝할 사이에 잭을 집까지 바래다 주었어. 잭은 재빨리 집 안으로 뛰어들어가 릴리가 주었던 황금 항아리를 가지고 나왔어. 잭이 황금 항아리를 푸른 용에게 내밀자 용은 만족스럽게 고개를 끄덕이더니 그것을 받았어. 그리고 이내 날아가 버렸지. 무사히 집에 돌아온 잭은 갑자기 릴리가 생각났어. 그래서 하늘을 올려다보는데 릴리 구름이 떠다니고 있는 게 아니겠어? 잭은 구름을 향해 손을 흔들며 말했어. 릴리 보고 싶을 거야. 잘 지내. 언젠가 꼭 다시 만나자. 그러자 릴리 구름이 잭에게 손을 흔들어 주었어. 미운 아기 오리. 옛날 어느 마을에 사이좋은 오리 부부 한 쌍이 살고 있었어요. 어느 봄날 엄마 오리는 여러 개의 알을 낳았어요. 그런데 작고 예쁜 알들 사이에 유독 크고 못생긴 알 하나가 끼어 있지 뭐예요? 오리 부부는 그 알을 보고 처음엔 이상하게 생각했지만 그저 조금 크게 태어난 알일 것이라 생각하고 알을 품어주었답니다. 얼마 후 하나, 둘 알들이 부화하기 시작했어요. 그런데 유난히 커다란 알이 아직 부화하지 않아서 엄마 오리는 걱정이 되었어요. 아가야, 어서 나오렴. 엄마 오리는 좀 더 기다려 보기로 하고 다시 알을 품어 주었어요. 며칠 후 커다란 알이 쩍 갈라지더니
아주 크고 못생긴 아기 오리가 나오는 게 아니겠어요? 농장의 동물들은 미운 아기 오리가 태어났다며 수근거렸어요. 어쩜 저렇게 못생겼을까? 덩치는 또 왜 저렇게 큰 거야? 털도 꼬질꼬질해. 엄마 오리는 가여운 미운 아기 오리를 감싸 주었어요. 우리 아기 오리를 괴롭히지 마세요. 아가야 괜찮아. 엄마가 있잖니. 하지만 날이 갈수록 농장 식구들의 놀림과 괴롭힘은 심해져만 갔어요. 정말 못생겼어. 저리 비켜. 이제는 엄마 오리도 아기 오리가 미워지기 시작했어요. 미운 아기 오리가 내 아기가 아니었으면 좋겠어. 차라리 사라져 버렸으면. 모두에게 미움을 받은 아기 오리는 슬픔에 빠졌습니다. 그래서 아기 오리는 가족들 곁을 떠나기로 결심했습니다. 모두들 안녕. 무작정 길을 떠난 아기 오리는 한참을 걷고 또 걷다가 낡은 집 하나를 발견했어요. 미운 아기 오리는 한참 동안 집 앞을 서성거렸어요. 그때 집 안에서 할머니 한 분이 나왔습니다. 아이고, 길을 잃은 불쌍한 아기 오리구나. 앞으로는 나와 함께 살자꾸나. 마음씨 착한 할머니는 미운 아기 오리를 선뜻 받아주었어요. 그런데 그 집에 살고 있던 고양이와 암탉은 할머니가 아기 오리를 예뻐하는 것을 질투했어요. 넌 동그랗고 예쁜 알도 못 낳는 쓸모없는 오리구나. 쥐도 못 잡는 못생긴 오리 따위는 필요 없다고. 고양이와 암탉이 못살게 굴자 미운 아기 오리는 아무도 몰래 집을 나왔어요. 할머니, 죄송해요. 안녕히 계세요. 그리고는 호숫가에 쓸쓸히 앉아 있었지요. 때마침 하늘을 날아가는 아름다운 새들을 보았어요. 우와, 새하얀 깃털과 우아한 날개짓 좀 봐. 나도 저렇게 아름다웠으면. 어느덧 겨울이 되었어요. 찬바람이 쌩쌩 불고 얼음도 꽁꽁 얼었지요. 먹이를 찾아 힘겨운 발걸음을 옮기던 미운 아기 오리는 추위와 배고픔을 견디지 못해 쓰러지고 말았어요. 그런데 다행히도 지나가던 농부가 미운 아기 오리를 발견했어요. 저런, 먹을 게 없어서 지쳐 쓰러졌구나. 미운 아기 오리를 가엾게 여긴 농부는 아기 오리를 집으로 데리고 갔어요. 그러나 농부의 아내는 미운 아기 오리를 반기지 않았어요. 이 못생긴 건 뭐예요? 나가. 당장 나가. 농부의 집에서 쫓겨난 미운 아기 오리는 혼자서 추운 겨울을 견뎌야 했습니다. 너무 춥고 배고파. 마침내 겨울이 지나고 따스한 봄바람이 불어오기 시작했어요. 미운 아기 오리는 혼자서 추운 겨울을 이겨낸 것입니다. 미운 아기 오리는 얼음이 녹은 호숫가에서 헤엄을 쳤어요. 그때 백조 3마리가 날아와 호수 위에 앉았어요. 백조들은 물 위에서 날개를 활짝 펴고 아름다운 모습을 뽐내었어요. 미운 아기 오리는 그 모습이 부러워 숨죽이며 바라보고 있었어요. 그런데 백조 한 마리가 미운 아기 오리에게 다가오더니 말했어요. 너는 정말 아름다운 백조구나. 우리랑 같이 놀지 않을래? 제가 백조라고요? 미운 아기 오리는 그제서야 물속에 비친 자신의 모습을 살펴보았습니다. 물속에는 눈부시게 아름다운 하얀 백조가 있었습니다. 미운 아기 오리는
너무나 기뻤습니다. 고된 시련을 이겨내고 아름다운 백조가 된 미운 아기 오리는 친구들과 함께 힘차게 하늘로 날아올랐습니다. 나에게도 친구가 생기다니 정말 행복해. 진정한 자신의 모습을 알게 된 미운 아기 오리는 친구들과 서로 아껴주고 사랑하며 행복하게 살았답니다. 엄지공주. 옛날 어느 마을에 한 여인이 홀로 살고 있었습니다. 여인에게는 아이가 없었습니다. 그래서 여인은 항상 아이가 하나 있었으면 하고 바랐습니다. 어느 날 여인은 마법사를 찾아가 부탁했습니다. 마법사님, 엄지 손가락만한 아이라도 좋으니 제발 저에게 아이를 하나만 주세요. 마법사는 여인의 간절한 소원을 듣고 씨앗이 들어있는 주머니를 주었습니다. 이것을 화분에 심고 가꾸면 아이가 생길 걸세. 여인은 집으로 돌아와 정성껏 씨앗을 심고 물을 주며 기다렸습니다. 며칠 후 화분에서 싹이 나오고 쑥쑥 자라더니 커다란 튤립꽃이 피어났습니다. 여인은 그 꽃이 너무 아름다워 꽃에게 입을 맞추었습니다. 그러자 튤립 꽃봉오리 속에서 키가 엄지 손가락만큼 작고 사랑스러운 소녀가 태어났습니다. 여인은 소녀를 엄지공주라고 부르기로 했습니다. 여인은 호두 껍데기에 부드러운 잎사귀와 장미꽃잎을 깔아 포근한 침대를 만들어 주었습니다. 여인은 엄지공주를 무척 아껴주며 정성껏 보살펴 주었답니다. 엄지공주는 매일매일 고운 목소리로 노래를 부르고 선반 위를 뛰어다니기도 하며 신나게 놀았습니다. 어느 이른 아침, 엄지공주가 곤히 잠을 자고 있을 때였습니다. 커다란 두꺼비 한 마리가 엄지공주의 침대 곁으로 슬금슬금 다가왔습니다. 아주 예쁘고 작아서 내 아들의 신부로 삼으면 딱이겠는걸? 두꺼비는 호두 껍질채로 엄지공주를 채워갔습니다. 엄지공주는 아무것도 모른 채 자고 있었습니다. 두꺼비는 잠든 엄지공주를 연못의 연꽃잎 위에 올려놓았습니다. 잠시 후 잠에서 깬 엄지공주는 깜짝 놀랐습니다. 두꺼비 두 마리가 말똥말똥 바라보고 있는 게 아니겠어요? 어미 두꺼비가 아들 두꺼비에게 말했습니다. 어떠니? 너의 신부로 이 아이가 마음에 드니? 그러자 아들 두꺼비는 꾸액꾸액하고 이상한 소리를 내었습니다. 어미 두꺼비와 아들 두꺼비는 결혼식 준비를 하러 갔습니다. 연꽃잎 위에 혼자 남은 엄지 공주는 너무 무서워서 훌쩍훌쩍 울고 있었지요. 그때 조그마한 물고기들이 엄지 공주에게 다가와 말했습니다. 울지 마세요. 저희가 도와드릴게요. 물고기들은 연꽃잎의 줄기를 물어뜯었습니다. 그러자 줄기가 뚝 끊어지더니 연꽃잎이 물살을 따라 둥실둥실 흘러갔습니다. 정말 고마워, 얘들아. 한참을 흘러 드디어 강기슭에 닿았습니다. 엄지공주는 연꽃잎에서 일어나 숲을 속을 걸어 다녔습니다.
목이 말랐던 엄지공주는 풀잎에 맺힌 이슬을 두 손으로 떠서 마셨습니다. 무척 달고 시원했습니다. 빨갛게 익은 산딸기 열매도 따서 먹어보았습니다. 정말 맛있다. 엄지공주는 그렇게 숲에서 혼자 지내게 되었습니다. 어느덧 꽃이 지고 나뭇잎이 떨어지더니 추운 겨울이 왔습니다. 너무 춥고 배고파. 먹을 게 하나도 없네. 엄지공주는 먹을 것을 구하기 위해 숲을 나와 걷고 또 걸었습니다. 옥수수밭 옆을 지날 때였습니다. 엄지공주는 작은 나무 구멍집을 발견했습니다. 엄지공주는 용기를 내어 문을 두드려 보았습니다. 안에 아무도 안 계세요? 너무 춥고 배가 고파서 찾아왔어요. 그러자 문이 열리더니 들쥐 할머니가 나왔습니다. 저런, 가엾어라. 어서 안으로 들어오렴. 들쥐 할머니는 엄지공주를 따뜻하게 맞아주었습니다. 들쥐 할머니는 엄지공주의 이야기를 듣는 걸 좋아했습니다. 엄지공주는 할머니께 재미난 이야기를 들려드리며 나무 구멍집에서 따뜻하게 겨울을 보낼 수 있었습니다. 그러던 어느 날 까만 양복을 입은 이웃집에 사는 두더지가 찾아왔습니다. 엄지공주가 마음에 쏙 들었던 두더지는 엄지공주를 자신의 집에 초대하였습니다. 어때? 이만하면 넓고 훌륭하지 않은가? 두더지는 뽐내듯이 말했습니다. 엄지공주는 두더지와 함께 있는 것이 별로 즐겁지 않았기 때문에 서둘러 집으로 돌아갈 채비를 하였습니다. 집으로 돌아오는 길에 엄지공주는 길가에 쓰러져 있는 제비 한 마리를 발견했습니다. 제비가 가여웠던 엄지공주는 커다란 나뭇잎을 가져와서 제비에게 덮어주었습니다. 그리곤 나뭇잎에 물을 떠와 제비에게 먹여주었지요. 며칠 후 기운을 차린 제비가 엄지공주에게 말했습니다. 엄지공주님, 저와 함께 푸른 숲으로 가요. 제비야, 나도 가보고 싶지만 늙은 들쥐 할머니를 두고 혼자 갈 수는 없어. 결국 언젠가 다시 만날 것을 약속한 뒤에 제비는 혼자 떠났답니다. 겨울이 지나고 봄이 되었어요. 두더지는 엄지공주에게 청혼을 하였습니다. 들쥐 할머니는 엄지공주가 부잣집에 시집을 가게 되었다며 무척 기뻐했습니다. 하지만 엄지공주는 두더지의 신부가 되고 싶지 않았습니다. 이제 나는 햇빛도 들지 않는 캄캄한 굴 속에서 영원히 살아야 하는 걸까? 마침내 결혼식 날이 되었습니다. 엄지공주는 밭으로 나가 작은 꽃을 끌어안고 말했습니다. 꽃차, 혹시 제비를 만나거든 내 안부를 전해줄래? 그때였습니다. 울고 있는 엄지공주를 향해 제비가 날아왔습니다. 공주님, 저와 함께 따뜻한 꽃의 나라로 가요. 제비야, 어서 나를 데려가줘. 엄지공주는 제비의 등에 살포시 올라탔습니다. 제비는 하늘 높이 날아올랐습니다. 숲과 바다,
눈으로 뒤덮인 산을 지나 드디어 따뜻한 꽃의 나라에 도착했습니다. 제비는 유난히 크고 향기로운 꽃 뒤에 엄지공주를 살며시 내려주었습니다. 그런데 꽃 속에는 엄지공주처럼 자그마한 남자아이가 서 있었습니다. 안녕? 넌 누구니? 안녕? 난 꽃나라의 요정이야. 너도 나처럼 조그맣구나. 만나서 반가워. 엄지공주는 반가운 마음에 그동안 겪었던 일들을 이야기해 주었습니다. 꽃나라 요정은 엄지공주에게 꽃나라의 이곳저곳을 구경시켜 주었습니다. 엄지공주와 꽃나라 요정은 둘도 없는 친구가 되었어요. 꽃나라 요정은 친구가 된 엄지공주에게 요정의 날개를 선물해 주었습니다. 와, 나도 날개가 생겼어. 자, 이제 우리 함께 날아다니며 신나게 놀자. 날개가 생긴 엄지공주는 꽃나라 요정 그리고 제비와 함께 꽃들 사이를 자유롭게 훨훨 날아다니며 행복하게 지냈답니다. 성냥팔이 소녀. 옛날 아주 먼 나라에 한 소녀가 살고 있었어요. 그날은 한 해의 마지막 날 밤이었어요. 하늘에서는 하얀 눈송이가 끊임없이 내려와 세상을 하얗게 덮고 있었죠. 하지만 이 아름다운 눈도 소녀에게는 너무 차가웠답니다. 소녀가 거리 위를 걷고 있었어요. 소녀는 성냥 한 갑을 꼭 쥐고 있었죠. 집이 가난했던 소녀는 신발도 없이 맨발로 차가운 얼음길을 걸어야 했어요. 소녀의 작은 발은 추위에 꽁꽁 얼어 빨갛게 되었어요. 거리의 창문마다 환한 불빛이 흘러나왔고 어디선가 고소하고 맛있는 거위고기 굽는 냄새가 솔솔 풍겨왔어요. 아, 오늘은 모두가 행복한 축제 날이구나. 소녀는 꼬르륵 소리가 나는 배를 움켜쥐고 지나가는 사람들에게 조심스럽게 다가갔어요. 저 아저씨, 성냥 하나만 사주세요. 아주 따뜻한 불꽃을 피울 수 있어요. 소녀가 코트 자락을 살짝 붙잡으며 물었지만 커다란 모자를 쓴 신사 아저씨는 시계를 보며 짜증 섞인 목소리로 말했어요. 비키렴. 뽀마야. 지금 저녁 식사 약속에 늦었단다. 이런 날 길거리에서 성냥이나 팔다니. 아저씨는 소녀의 시린 손을 보지도 않은 채 차갑게 돌아서 가버렸어요. 소녀는 다시 용기를 내어 예쁜 비단 드레스를 입은 아주머니에게 다가갔어요. 아주머니, 성냥 한 갑만 사주세요. 집에 가져가시면 벽난로에 불을 붙일 때 정말 좋을 거예요. 하지만 아주머니는 소녀의 때 묻은 손을 보고는 뒷걸음질을 쳤어요. 어머나, 내 소중한 드레스에 눈이 묻겠구나. 저리 가렴. 우리 집에는 이미 성냥이 산더미처럼 쌓여 있단다. 아주머니는 향기로운 냄새를 풍기며 화려한 마차 속으로 쏙 들어가 버렸어요. 아이들의 웃음소리가 들려왔어요. 따뜻한 장갑과 목도리를 한 아이들이 부모님과 함께 행복하게 걸어가고 있었죠. 소녀는 떨리는 목소리로 성냥 사세요.
라고 중얼거렸지만 사람들의 즐거운 대화 소리에 묻혀 소녀의 목소리는 누구에게도 닿지 않았어요. 소녀는 추위를 피해 골목 모퉁이에 웅크리고 앉았어요. 가느다란 손가락은 이제 감각이 없을 정도로 얼어붙었죠. 딱 한 개만, 성냥 딱 한 개만 켜면 조금 따뜻해질 텐데. 칙! 소녀가 벽에 첫 번째 성냥을 긋자 작은 불꽃이 피어올랐어요. 손으로 불꽃을 감싸주니 마치 따뜻한 등불 같았죠. 그런데 신기한 일이 일어났어요. 불꽃 속에서 번쩍이는 구리 장식이 달린 커다란 철제 난로가 나타난 거예요. 장작이 타닥타닥 타오르며 기분 좋은 온기가 소녀를 감싸 안았어요. 소녀가 꽁꽁 얼어붙은 발을 난로 쪽으로 뻗으려는 순간 훅 하고 성냥불이 꺼져버렸어요. 따뜻했던 난로도 연기처럼 사라져 버렸답니다. 소녀는 다시 성냥 하나를 그었어요. 이번에는 눈처럼 하얀 식탁보가 깔린 식탁 위에 김이 모락모락 나는 거위 요리가 차려져 있었죠. 거위 요리가 식탁 위를 아장아장 걸어서 소녀에게 다가오는 것 같았어요. 하지만 소녀가 손을 뻗으려 하자 다시 불꽃이 사라지며 캄캄한 어둠이 찾아왔어요. 세 번째 성냥을 켜자 이번엔 크고 아름다운 크리스마스 트리가 나타났어요. 초록색 나뭇가지 위에는 수천 개의 촛불이 반짝이고 있었고 예쁜 장식들이 소녀를 보고 웃어주는 것 같았죠. 소녀가 두 손을 높이 들자 촛불들이 하늘 위로 높이 높이 올라가더니 밤하늘의 별이 되었답니다. 그때 별 하나가 길게 꼬리를 그리며 슉 떨어졌어요. 지금 누군가 하늘나라로 가고 있나 봐. 소녀는 돌아가신 할머니가 해주셨던 말씀을 떠올렸어요. 소녀는 다시 성냥 하나를 켰어요. 환한 빛 속에서 소녀를 가장 아껴주셨던 할머니가 인자한 모습으로 웃고 계셨어요. 할머니, 저를 데려가 주세요. 불이 꺼지면 할머니도 난로처럼 거위 요리처럼 사라져 버릴 거잖아요. 소녀는 할머니를 붙잡고 싶어서 남은 성냥을 모두 벽에 대고 그었어요. 성냥들은 대낮보다 더 밝은 빛을 내뿜었고 할머니는 소녀를 따뜻하게 안아주셨답니다. 할머니는 소녀를 품에 꼭 안고 춥지도 않고 배고프지도 않으며 슬픔도 없는 곳으로 아주 높이 행복하게 날아올라 가셨어요. 다음 날 아침 해가 뜨자 사람들은 골목 귀퉁이에서 잠든 것처럼 누워있는 소녀를 발견했어요. 소녀의 입가에는 잔잔한 미소가 걸려 있었지요. 사람들은 소녀의 주변에 타버린 성냥개비들을 보며 말했어요. 추운 밤에 불을 피우려 했나 보구나. 가엾기도 해라. 하늘나라에서는 따뜻하고 행복하게 지내렴. 소녀를 지켜보던 아주머니가 말씀하셨어요. 하지만 아무도 몰랐답니다. 소녀가 얼마나 아름다운 것들을 보았는지, 그리고 할머니와 함께 얼마나 따뜻하고 행복한 새해를 맞이하러 떠났는지를 말이에요. 숲속의 작은 집. 옛날, 아주 먼 옛날, 끝도 없이 펼쳐진 황금빛 들판 위에 작고 예쁜 오두막집이 있었어요. 집은 텅 비어 있었고 주변엔 살랑이는 바람 소리뿐이었죠. 그때 길을 지나던 찍찍이 생쥐가 걸음을 멈췄어요. 어머나,
세상에 이렇게 포근한 집이 비어 있다니. 생쥐는 조심조심 안으로 들어가 향긋한 허브 수프를 끓이기 시작했어요. 보글보글 맛있는 냄새가 창밖으로 퍼져나갔답니다. 잠시 후 팔딱팔딱 개구리가 다가와 문을 두드렸어요. 똑똑똑. 이 작은 집엔 누가 살고 있니? 나는 요리하기 좋아하는 찍찍이 생쥐야. 너는 누구니? 나는 청소를 잘하는 깔끔쟁이 개구리야. 나도 같이 살 수 있을까? 그럼 어서 들어와. 함께 수프를 먹자. 생쥐는 개구리를 따뜻하게 맞아주었어요. 곧이어 깡충깡충 토끼가 찾아왔어요. 똑똑똑. 이 작은 집엔 누가 살고 있니? 우리는 찍찍이 생쥐와 팔딱팔딱 개구리야. 너는 누구니? 나는 춤을 잘 추는 깡총이 토끼야. 나도 같이 살 수 있을까? 그럼 어서 들어와. 이제 작은 집의 식구는 셋이 되었어요. 작은 집 안은 금세 도란도란 이야기꽃과 웃음소리로 가득 찼답니다. 맛있는 냄새와 웃음소리는 숲속까지 퍼졌어요. 살금살금 여우와 어슬렁어슬렁 늑대도 꼬리를 흔들며 찾아왔지요. 똑똑똑. 우리도 이 따뜻한 집의 식구가 되고 싶어. 이제 작은 집은 5마리 친구들의 보금자리가 되었어요. 생쥐는 맛있는 빵을 굽고, 개구리는 바닥을 반짝반짝 닦고, 여우는 노래를 하고 토끼는 신나게 춤을 췄어요. 그리고 늑대는 든든하게 집을 지켰답니다. 모두가 각자의 자리에서 행복한 하루하루를 보냈지요. 그런데 갑자기 땅이 쿠르릉, 쾅쾅 울리기 시작했어요. 산더미 같은 느림보 곰이 나타난 거예요. 나도 이 멋진 집에서 살고 싶어. 나도 들여보내줘. 동물들이 깜짝 놀라 창밖을 내다보며 외쳤어요. 안 돼, 곰아. 넌 너무 커서 자리가 없단 말이야. 하지만 고집쟁이 곰은 엉금엉금 지붕 위로 올라갔어요. 그럼 난 지붕 위에서 살 테다. 곰이 엉덩이를 지붕에 툭 올리는 순간 우드득, 콱광, 작은 집은 그만 납작하게 무너져 버리고 말았어요. 모두들 애고고 하며 밖으로 튀어나왔어요. 곰은 너무 미안해서 고개를 푹 숙였지요. 정말 미안해. 내가 집 짓는 걸 도와줄게. 동물들은 서로의 먼지를 털어주며 웃었어요. 슬퍼하지 마. 더 크고 튼튼한 집을 같이 지으면 되잖아. 영차, 영차. 곰은 기둥을 세우고, 늑대는 땅을 파고, 여우는 멋진 설계를 하고, 생쥐와 토끼는 뚝딱뚝딱 못질을 했어요. 드디어 곰까지 모두 들어갈 수 있는 세상에서 가장 커다란 집이 완성되었답니다. 6 친구는 이제 더 넓은 거실에서 춤을 추고, 더 넓은 주방에서 함께 요리를 하고, 더 넓은 침대에서 함께 잠을 자며 영원히 행복하게 살았답니다. 잭과 콩나무. 어느 시골 마을에 잭이라는 남자아이가 엄마와 살고 있었어. 어느 날 잭은 어머니의 심부름으로 우유를 사러 시장에 갔어. 우유 한 병을 사서 돌아오는데 한 노인이 잭에게 말을 걸었어. 꼬마야, 내가 배가 많이 고파서 그러는데 그 우유를 이 콩과 바꾸지 않겠니?
노인이 가여웠던 잭은 콩을 우유와 바꿔주었어. 집에 돌아온 잭은 그 콩을 마당에 심었어. 그러자 아주 큰 싹이 나오더니 콩줄기가 쑥쑥 자라서 하늘로 높이 솟았어. 얼마나 높은지 올라가 봐야겠다. 잭은 콩줄기에 매달려 오르기 시작했어. 잭은 천천히 올라갔어. 아래를 보니 집이 콩알만하게 보였지. 콩줄기는 구름을 뚫고 위로 뻗어 있었어. 영차, 영차! 그곳에는 온갖 귀한 보물들이 가득했어. 잭은 그중 번쩍번쩍 빛나는 황금 항아리 하나를 훔쳐서 집으로 돌아가려고 했어. 그런데 갑자기 작은 여자아이가 나타나서 도둑이야! 라고 소리쳤어. 잭은 깜짝 놀라 항아리를 떨어뜨렸어. 그리곤 도망가려고 하는데 작은 여자아이가 말했어. 나랑 놀자. 그러면 그 항아리 너 줄게. 나는 릴리라고 해. 그래서 잭은 릴리와 그림도 그리고 땅 따먹기도 하며 신나게 놀았어. 둘은 친구가 되기로 했어. 저녁이 되어 잭은 황금 항아리를 가지고 집으로 돌아왔어. 잭의 어머니는 황금 항아리를 보고 무척 기뻐했어. 그 후 잭은 콩나무 줄기를 타고 오르내리며 릴리와 즐거운 시간을 보냈어. 그날도 잭이 하늘에 올라가서 릴리와 놀고 있었는데 마을 사람들이 거대한 콩줄기가 보기 흉하다며 도끼로 찍어서 잘라버렸지 뭐야. 잭은 이제 집으로 돌아갈 수가 없게 되었어. 이제 어쩌지? 그냥 나랑 여기서 살면 되잖아? 그렇지만 내가 갑자기 사라지면 엄마가 많이 놀라실 거야. 잭과 릴리는 방법을 찾아보기로 했어. 둘은 당장 하늘도서관으로 달려갔어. 하늘나라에서 땅으로 돌아가는 방법을 찾기 위해 온갖 책을 뒤졌지. 그렇게 며칠이 지나자 걱정과 시름에 빠진 잭은 밥도 잘 먹지 못하고 비실비실 말라갔어. 그때 릴리가 소리쳤어. 찾았다! 정말? 어서 말해봐. 그건 바로 용이야. 번개 골짜기에 사는 푸른 용에게 소원을 빌면 된대. 하지만 용에게 소원을 빌려면 네가 가진 것 중 귀한 것을 주어야 해. 만약 그것이 용의 마음에 들지 않는다면 화가 난 용이 널 잡아먹어 버릴 수도 있다고. 잭은 잠시 고민하더니 무언가 떠오른 듯 환한 표정으로 대답했어. 있어. 우리 집에 있어. 잭과 릴리는 그날 밤 번개 골짜기에 사는 푸른 용을 찾아갔어. 푸른 용은 골짜기 사이에서 쿨쿨 잠을 자고 있었지. 푸른 용님, 저를 집에 데려다 주시겠어요? 그러면 푸른 용님께 귀한 것을 바치겠습니다. 잭이 말하자 푸른 용이 눈을 번쩍 떴어. 잭은 용의 등에 폴짝 올라탔어. 잭은 릴리에게 작별 인사를 했어. 릴리, 그동안 정말 즐거웠어. 널 잊지 않을게. 릴리는 잭을 꼭 안아주었어. 잭이 푸른 용의 등에 올라타자 용은 천천히 날개짓을 했어. 그러더니 눈 깜짝할 사이에 잭을 집까지 바래다 주었어. 잭은 재빨리 집 안으로 뛰어들어가 릴리가 주었던 황금 항아리를 가지고 나왔어. 잭이 황금 항아리를 푸른 용에게 내밀자 용은 만족스럽게 고개를 끄덕이더니 그것을 받았어. 그리고 이내 날아가 버렸지.
무사히 집에 돌아온 잭은 갑자기 릴리가 생각났어. 그래서 하늘을 올려다보는데 릴리 구름이 떠다니고 있는 게 아니겠어? 잭은 구름을 향해 손을 흔들며 말했어. 릴리 보고 싶을 거야. 잘 지내. 언젠가 꼭 다시 만나자. 그러자 릴리 구름이 잭에게 손을 흔들어 주었어. 미운 아기 오리. 옛날 어느 마을에 사이좋은 오리 부부 한 쌍이 살고 있었어요. 어느 봄날 엄마 오리는 여러 개의 알을 낳았어요. 그런데 작고 예쁜 알들 사이에 유독 크고 못생긴 알 하나가 끼어 있지 뭐예요? 오리 부부는 그 알을 보고 처음엔 이상하게 생각했지만 그저 조금 크게 태어난 알일 것이라 생각하고 알을 품어주었답니다. 얼마 후 하나, 둘 알들이 부화하기 시작했어요. 그런데 유난히 커다란 알이 아직 부화하지 않아서 엄마 오리는 걱정이 되었어요. 아가야, 어서 나오렴. 엄마 오리는 좀 더 기다려 보기로 하고 다시 알을 품어 주었어요. 며칠 후 커다란 알이 쩍 갈라지더니 아주 크고 못생긴 아기 오리가 나오는 게 아니겠어요? 농장의 동물들은 미운 아기 오리가 태어났다며 수근거렸어요. 어쩜 저렇게 못생겼을까? 덩치는 또 왜 저렇게 큰 거야? 털도 꼬질꼬질해. 엄마 오리는 가여운 미운 아기 오리를 감싸 주었어요. 우리 아기 오리를 괴롭히지 마세요. 아가야, 괜찮아. 엄마가 있잖니. 하지만 날이 갈수록 농장 식구들의 놀림과 괴롭힘은 심해져만 갔어요. 정말 못생겼어. 저리 비켜. 이제는 엄마 오리도 아기 오리가 미워지기 시작했어요. 미운 아기 오리가 내 아기가 아니었으면 좋겠어. 차라리 사라져 버렸으면. 모두에게 미움을 받은 아기 오리는 슬픔에 빠졌습니다. 그래서 아기 오리는 가족들 곁을 떠나기로 결심했습니다. 모두들 안녕. 무작정 길을 떠난 아기 오리는 한참을 걷고 또 걷다가 낡은 집 하나를 발견했어요. 미운 아기 오리는 한참 동안 집 앞을 서성거렸어요. 그때 집 안에서 할머니 한 분이 나왔습니다. 아이고, 길을 잃은 불쌍한 아기 오리구나. 앞으로는 나와 함께 살자꾸나. 마음씨 착한 할머니는 미운 아기 오리를 선뜻 받아주었어요. 그런데 그 집에 살고 있던 고양이와 암탉은 할머니가 아기 오리를 예뻐하는 것을 질투했어요. 넌 동그랗고 예쁜 알도 못 낳는 쓸모없는 오리구나. 쥐도 못 잡는 못생긴 오리 따위는 필요 없다고. 고양이와 암탉이 못살게 굴자 미운 아기 오리는 아무도 몰래 집을 나왔어요. 할머니, 죄송해요. 안녕히 계세요. 그리고는 호숫가에 쓸쓸히 앉아 있었지요. 때마침 하늘을 날아가는 아름다운 새들을 보았어요. 우와, 새하얀 깃털과 우아한 날개짓 좀 봐. 나도 저렇게 아름다웠으면. 어느덧 겨울이 되었어요. 찬바람이 쌩쌩 불고 얼음도 꽁꽁 얼었지요. 먹이를 찾아 힘겨운 발걸음을 옮기던 미운 아기 오리는 추위와 배고픔을 견디지 못해 쓰러지고 말았어요. 그런데 다행히도 지나가던 농부가 미운 아기 오리를 발견했어요. 저런, 먹을 게 없어서 지쳐 쓰러졌구나.
미운 아기 오리를 가엾게 여긴 농부는 아기 오리를 집으로 데리고 갔어요. 그러나 농부의 아내는 미운 아기 오리를 반기지 않았어요. 이 못생긴 건 뭐예요? 나가. 당장 나가. 농부의 집에서 쫓겨난 미운 아기 오리는 혼자서 추운 겨울을 견뎌야 했습니다. 너무 춥고 배고파. 마침내 겨울이 지나고 따스한 봄바람이 불어오기 시작했어요. 미운 아기 오리는 혼자서 추운 겨울을 이겨낸 것입니다. 미운 아기 오리는 얼음이 녹은 호숫가에서 헤엄을 쳤어요. 그때 백조 3마리가 날아와 호수 위에 앉았어요. 백조들은 물 위에서 날개를 활짝 펴고 아름다운 모습을 뽐내었어요. 미운 아기 오리는 그 모습이 부러워 숨죽이며 바라보고 있었어요. 그런데 백조 1마리가 미운 아기 오리에게 다가오더니 말했어요. 너는 정말 아름다운 백조구나. 우리랑 같이 놀지 않을래? 제가 백조라고요? 미운 아기 오리는 그제서야 물속에 비친 자신의 모습을 살펴보았습니다. 물속에는 눈부시게 아름다운 하얀 백조가 있었습니다. 미운 아기 오리는 너무나 기뻤습니다. 고된 시련을 이겨내고 아름다운 백조가 된 미운 아기 오리는 친구들과 함께 힘차게 하늘로 날아올랐습니다. 나에게도 친구가 생기다니 정말 행복해. 진정한 자신의 모습을 알게 된 미운 아기 오리는 친구들과 서로 아껴주고 사랑하며 행복하게 살았답니다. 엄지공주. 옛날 어느 마을에 한 여인이 홀로 살고 있었습니다. 여인에게는 아이가 없었습니다. 그래서 여인은 항상 아이가 하나 있었으면 하고 바랐습니다. 어느 날 여인은 마법사를 찾아가 부탁했습니다. 마법사님, 엄지 손가락만한 아이라도 좋으니 제발 저에게 아이를 하나만 주세요. 마법사는 여인의 간절한 소원을 듣고 씨앗이 들어있는 주머니를 주었습니다. 이것을 화분에 심고 가꾸면 아이가 생길 걸세. 여인은 집으로 돌아와 정성껏 씨앗을 심고 물을 주며 기다렸습니다. 며칠 후 화분에서 싹이 나오고 쑥쑥 자라더니 커다란 튤립꽃이 피어났습니다. 여인은 그 꽃이 너무 아름다워 꽃에게 입을 맞추었습니다. 그러자 튤립꽃 봉우리 속에서 키가 엄지 손가락만큼 작고 사랑스러운 소녀가 태어났습니다. 여인은 소녀를 엄지공주라고 부르기로 했습니다. 여인은 호두 껍데기에 부드러운 잎사귀와 장미꽃잎을 깔아 포근한 침대를 만들어 주었습니다. 여인은 엄지공주를 무척 아껴주며 정성껏 보살펴 주었답니다. 엄지공주는 매일매일 고운 목소리로 노래를 부르고 선반 위를 뛰어다니기도 하며 신나게 놀았습니다. 어느 이른 아침, 엄지공주가 곤히 잠을 자고 있을 때였습니다. 커다란 두꺼비 1마리가 엄지공주의 침대 곁으로 슬금슬금 다가왔습니다. 아주 예쁘고 작아서 내 아들의 신부로 삼으면 딱이겠는걸? 두꺼비는 호두 껍질채로 엄지공주를 채워갔습니다. 엄지공주는 아무것도 모른 채 자고 있었습니다.
두꺼비는 잠든 엄지공주를 연못의 연꽃잎 위에 올려 놓았습니다. 잠시 후 잠에서 깬 엄지공주는 깜짝 놀랐습니다. 두꺼비 두 마리가 말똥말똥 바라보고 있는 게 아니겠어요? 어미 두꺼비가 아들 두꺼비에게 말했습니다. 어떠니? 너의 신부로 이 아이가 마음에 드니? 그러자 아들 두꺼비는 꾸액꾸액하고 이상한 소리를 내었습니다. 어미 두꺼비와 아들 두꺼비는 결혼식 준비를 하러 갔습니다. 연꽃잎 위에 혼자 남은 엄지 공주는 너무 무서워서 훌쩍훌쩍 울고 있었지요. 그때 조그마한 물고기들이 엄지 공주에게 다가와 말했습니다. 울지 마세요. 저희가 도와드릴게요. 물고기들은 연꽃잎의 줄기를 물어뜯었습니다. 그러자 줄기가 뚝 끊어지더니 연꽃잎이 물살을 따라 둥실둥실 흘러갔습니다. 정말 고마워, 얘들아. 한참을 흘러 드디어 강지쓱에 닿았습니다. 엄지공주는 연꽃잎에서 일어나 숲을 속을 걸어 다녔습니다. 목이 말랐던 엄지공주는 풀잎에 맺힌 이슬을 두 손으로 떠서 마셨습니다. 무척 달고 시원했습니다. 빨갛게 익은 산딸기 열매도 따서 먹어보았습니다. 정말 맛있다. 엄지공주는 그렇게 숲에서 혼자 지내게 되었습니다. 어느덧 꽃이 지고 나뭇잎이 떨어지더니 추운 겨울이 왔습니다. 너무 춥고 배고파. 먹을 게 하나도 없네. 엄지공주는 먹을 것을 구하기 위해 숲을 나와 걷고 또 걸었습니다. 옥수수밭 옆을 지날 때였습니다. 엄지공주는 작은 나무구멍집을 발견했습니다. 엄지공주는 용기를 내어 문을 두드려 보았습니다. 안에 아무도 안 계세요? 너무 춥고 배가 고파서 찾아왔어요. 그러자 문이 열리더니 들쥐 할머니가 나왔습니다. 저런, 가엾어라. 어서 안으로 들어오렴. 들쥐 할머니는 엄지공주를 따뜻하게 맞아주었습니다. 들쥐 할머니는 엄지공주의 이야기를 듣는 걸 좋아했습니다. 엄지공주는 할머니께 재미난 이야기를 들려드리며 나무 구멍집에서 따뜻하게 겨울을 보낼 수 있었습니다. 그러던 어느 날 까만 양복을 입은 이웃집에 사는 두더지가 찾아왔습니다. 엄지공주가 마음에 쏙 들었던 두더지는 엄지공주를 자신의 집에 초대하였습니다. 어때? 이만하면 넓고 훌륭하지 않은가? 두더지는 뽐내듯이 말했습니다. 엄지공주는 두더지와 함께 있는 것이 별로 즐겁지 않았기 때문에 서둘러 집으로 돌아갈 채비를 하였습니다. 집으로 돌아오는 길에 엄지공주는 길가에 쓰러져 있는 제비 한 마리를 발견했습니다. 제비가 가여웠던 엄지공주는 커다란 나뭇잎을 가져와서 제비에게 덮어주었습니다. 그리고 나뭇잎에 물을 떠와 제비에게 먹여주었지요. 며칠 후 기운을 차린 제비가 엄지공주에게 말했습니다. 엄지공주님, 저와 함께 푸른 숲으로 가요. 제비야, 나도 가보고 싶지만 늙은 들쥐 할머니를 두고 혼자 갈 수는 없어. 결국
언젠가 다시 만날 것을 약속한 뒤에 제비는 혼자 떠났답니다. 겨울이 지나고 봄이 되었어요. 두더지는 엄지공주에게 청혼을 하였습니다. 들쥐 할머니는 엄지공주가 부잣집에 시집을 가게 되었다며 무척 기뻐했습니다. 하지만 엄지공주는 두더지의 신부가 되고 싶지 않았습니다. 이제 나는 햇빛도 들지 않는 캄캄한 굴 속에서 영원히 살아야 하는 걸까? 마침내 결혼식 날이 되었습니다. 엄지공주는 밭으로 나가 작은 꽃을 끌어안고 말했습니다. 꽃차, 혹시 제비를 만나거든 내 안부를 전해줄래? 그때였습니다. 울고 있는 엄지공주를 향해 제비가 날아왔습니다. 공주님, 저와 함께 따뜻한 꽃을 날아러 가요. 제비야, 어서 나를 데려가줘. 엄지공주는 제비의 등에 살포시 올라탔습니다. 제비는 하늘 높이 날아올랐습니다. 숲과 바다, 눈으로 뒤덮인 산을 지나 드디어 따뜻한 꽃의 나라에 도착했습니다. 제비는 유난히 크고 향기로운 꽃 위에 엄지공주를 살며시 내려주었습니다. 그런데 꽃 속에는 엄지공주처럼 자그마한 남자아이가 서 있었습니다. 안녕? 넌 누구니? 안녕? 난 꽃나라의 요정이야. 너도 나처럼 조그맣구나. 만나서 반가워. 엄지공주는 반가운 마음에 그동안 겪었던 일들을 이야기해 주었습니다. 꽃나라 요정은 엄지공주에게 꽃나라의 이곳저곳을 구경시켜 주었습니다. 엄지공주와 꽃나라 요정은 둘도 없는 친구가 되었어요. 꽃나라 요정은 친구가 된 엄지공주에게 요정의 날개를 선물해 주었습니다. 와, 나도 날개가 생겼어. 자, 이제 우리 함께 날아다니며 신나게 놀자. 날개가 생긴 엄지공주는 꽃나라 요정 그리고 제비와 함께 꽃들 사이를 자유롭게 훨훨 날아다니며 행복하게 지냈답니다.